লা ইলাহা ইল্লাল্লাহু মুসা কালিমুল্লাহ, হযরত ঈসা আলাইহিস সালামর উম্মতর কলমা আছিল, লা ইলাহা ইল্লাল্লাহু ঈসা রুহুল্লাহ। অর্থাৎ যত নবী দুনিয়াত আইয়া দ্বীনর দাওয়াত দিছইন, প্রত্যেক নবীর কলমা আছিল নবীর নাম লাগাইয়া। যেহেতু আমরা যে নবীর উম্মত, আমরা যে নবীর ঈমান আনছি, আমরার কলমার মধ্যে আমরার নবীর নাম আছে না নাই? আছে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমরার নবী তাইন, তান উম্মত আমরা। তো আমরার নবীর আগে আরো যত নবী দুনিয়াত আইছইন এবং গেছইন, অর্থাৎ আদম থেকে ঈসা পর্যন্ত সমস্ত নবী অকলর কলমা আছিল আমরার কলমা। অর্থাৎ আগেকার নবী অকল নবীও, পাশাপাশি আমরার নবীর উম্মতও বলে। সুবহানাল্লাহ। তো হযরত আদম আলাইহিস সালাম দুনিয়াত আওয়ার কারণে যদি ই দিন কুরবানির ঈদ থাকি, মাসিক ঈদ থাকি আল্লাহর কাছে মর্যাদাবান হয়, তাহলে যে নবী অকলর নবী, যে সাইয়্যিদুল আম্বিয়া, আশরাফুল আম্বিয়া, খাতামুন নবীন, তাইন যে দুনিয়াত তশরিফ আনছইন, ই দিনটা মর্যাদাবান আরো বেশি হইতো, এর আরো বেশি হইতো। ও কারণে মজমুয়ে ফতোয়া কিতাব, 3 নম্বর খণ্ড, 9 নম্বর পৃষ্ঠা। মজমুয়ে ফতোয়া ফার্সি ভাষায় লেখা বড় কিতাব, ফতোয়া কিতাব, লেখছইন হিন্দুস্তানর তৎকালীন সময়ের সবচেয়ে বড় আলেম আব্দুল হাই লখনবী সাহেব রহমতুল্লাহ আলাইহি। ও কিতাবর 3 নম্বর খণ্ডর 9 নম্বর পৃষ্ঠাত দেওয়া আছে, "ফাতিলকাল লাইলাতু আফদালু মিন লাইলাতুল কদর।" অর্থাৎ আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে দিন, দিন বলতে তাইন তো, দিন বলতে আমরা উভয় বুঝি, এক সময় বুঝি সূর্য উদয় থেকে অস্ত পর্যন্ত দিন, আরো দিন আমরা বুঝি 24 ঘন্টার দিন। যেমন তুমি, যেমন মনে করো বাচ্চার বয়স হচ্ছে 2 দিন, বয়স হচ্ছে 3 দিন, এটা খালি দিন না রাইত লাগাই হিসাব করো, রাইত লাগাই। বয়স 3 দিন, বয়স 2 দিন, এখানে খালি সূর্য উদয় অস্ত দিন না, 24 ঘন্টার দিন বুঝা, 24 ঘন্টার দিন বুঝা। ও অর্থে দিন। আল্লাহর নবী তশরিফ আনছইন দুনিয়াত রাতের শেষ ভাগে, সুবহে সাদিকর টাইম, মোটামুটি সময় দেখতে রাইত লাগে, এই সময় আন্দাজ অইলে আধা রাইত না টাইম ছাড়া। তো আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে রাইত দুনিয়াত তশরিফ আনছইন, মজমুয়ে ফতোয়ার 3 নম্বর খণ্ড, 9 নম্বর পৃষ্ঠাত মুফতি আব্দুল্লাহ লখনবী রহমতুল্লাহ ফরমাইছইন, ই রাইত শবে কদরর রাইত থাকি উত্তম। সুবহানাল্লাহ। প্রশ্ন করতে পারবেন, এখানে কথা। তার ব্যাখ্যা দিলে আপনারা বুঝতে সমস্যা হইতো না, দেরি হইতো না। শবে কদরর রাইত কি কারণে মর্যাদাবান হইছে? পবিত্র কোরআনে আল্লাহ ফরমাইছইন, "ইন্না আনজালনাহু ফি লাইলাতিল কদর, লাইলাতুল কদরি খায়রুম মিন আলফি শাহর।" ইলা আখির। আল্লাহ ফরমাইছইন যে আমি পবিত্র কোরআন শরীফ নাজিল করছি শবে কদরর রাইত, অর্থাৎ রমজান শরীফর 27 তারিখ। কোরআন শরীফ রমজান মাসর 27 তারিখ নাজিল হওয়ার কারণে ই দিন, ই রাইত বা ই দিনটা আল্লাহর কাছে হইছে খায়রুম মিন আলফি শাহর, 1000 মাস থাকি উত্তম। বলো সুবহানাল্লাহ। তাহলে কোরআন নাজিল হওয়ার কারণে যদি একটা দিন 1000 মাস থাকি উত্তম হইতে পারে, তাইলে যে দিন, অর্থাৎ যে রাইত